ไม่หยังนะ ลุงก็ไม่ไป บ่ได้ไป สิอยู่นำเจ้าหั่นแหละ อย่ารักษาให้ ฮะ รักษาหลานนี่ เออ พ่อรักษาท่านเป็นดีค่ะ รักผู้เอาก็เอา อยู่นำเจ้า บ่ได้ไป บักนั่นบ่ให้ข้อยไป เออ ให้ไปแต่ลินผู้เดียวเด้อ เอาไปอยู่นำนะ เออ ไปอยู่นำบักนั่น พ่อย้อยมันก็อยากมา ทราบเบิ่ง ถ้าข่าวลูกมันเนาะ เออ ข่าวได้อีหวานจบ ก็อีหวานก็อีแพง เออ อดเอา อยู่อีก 10 ปีพุ้นสิซื้อของมาบำรุงอยู่เด้อ กินของบำรุงก็อยู่เฮิงๆ แหละ อยากกินหยังก็ซื้อมาให้กิน ใจบ่ บ่อยาก คิดบ่พอแฮง สิมาคิดหยัง นั่งนอนอยู่ซื่อๆ นั่งนอนมีคนปากคนเว้านำอยู่ เอ้ย ปากเว้าก็ปานใด เป็นรำคาญ สิรำคาญหยัง รำคาญผู้เลี้ยง รำคาญผู้เลี้ยงหยัง รำคาญสาวแป๊ก รำคาญลูกของคน เป็นหยัง ลูกของคน รำคาญผู้เลี้ยงบ่ เลี้ยงของคน ไปซะดีกว่า สิไปไส นั่งนอนอยู่นี่แหละ จ้างอยู่อยู่ ถ้ากูไปแล้วก็เย็น แล้วก็บ่มีผู้เลี้ยง บ่มีผู้คอย แล้วก็สบาย เขาบ่ได้มีไผคิดแบบนั้น บ่ได้มีไผคิดจักคน เขาแฮ่งอยากให้อยู่แหละ ลูกหลานนะ อยากให้อยู่คู่คน บ่เห็นบ่เขาโทรมาหาก็เด้อ เขาก็เว้าให้แม่ใหญ่อยู่อีก 10 ปี 20 ปีพุ้น เขาให้อยู่ อยู่เป็น 100 ปีพุ้น บ่ได้มีไผเว้าว่ารำคาญเจ้าจักคน มีแต่คนบอกว่าอยากให้แม่ใหญ่อยู่ เจ้าอยู่เขามาเขาก็มีแฮงแหละแม่ใหญ่ เขาเฮ็ดงาน บ่แม่นว่าเขาไปเฮ็ดงานแล้วสิเว้าหั้นเว้านี่ เขาก็เมื่อยแหละ ผู้เขาอยู่ผู้ ใจบ่ แม่นผู้ใดเว้าว่าเลี้ยงเจ้าแล้วรำคาญมาบอกข้อย ข้อยสิตัดออกจากกองมรดก ข้อยสิบ่เอามรดกให้เขา ใจบ่ รำคาญผู้เขาเลี้ยง ผู้ ไปก็คือการเลี้ยงบ่ของคน เอามันยังจะพูดโน้มๆ เขา ใครอยู่ คันเฒ่าแล้วก็ให้มันไปซะล่ะ สิไปเสย นั่งนอนลิ้นกินอยู่นี่ก็บ่ได้เห็นเป็นหยัง อยากกินหยังก็หาให้กิน นั่งนอนอยู่ซื่อๆ